다음 영상에서 만나요! 연습 겸 훌륭한 연습 겸 팬분들께 줄 겸 저는 약간 아메리칸 스타일 그래서 내추럴하게 내추럴 내추럴하게 그냥 이렇게 내추럴하게 제 손가락만 왔거든요 내 밑바닥에 너 때문에 난 망가졌어 미친 사랑 앞에 난 눈 멀어서 당장 너 말곤 뱉는 게 안개도 없어 지금 어디야 난 여기서 텅 빈 하루가 슬슬 어두워지 그 비가 내리 줄줄 심장을 뺏게 터진 눈물 온 몸이 점점 다운 오늘 사진을 봤는데 정말 지금까지 저희가 찍었던 그런 사진들과는 컨셉부터 전혀 달라가지고 처음에 좀 어려웠지만 그래도 잘 나온 것 같아서 기분이 좋습니다 정원이 올 화이트 의상을 입고 한 장에 가서 두 자리를 깔고 치코를 보도록 하겠습니다 진짜 가쁘지 마요 너무 감사합니다 제가 이 머리 진짜 되게 하고 싶다고 강력 추천을 했었거든요 근데 역시나 했더니 사진도 되게 느낌 있게 잘 나오고 진정할게 베베 내가 먹은 건 사랑 당연한 독약인 걸 알아 마지막 체력 마지막 체력 니가 떠나고 내 편이 없는 희생에는 자식이 적 같아 이른 지옥 같은 삶에 매일 와 엄청 빨리 끝났어요 저희 와 끝났습니다 와 어땠어요 다들 네 밝은 것 보다는 밝은 것 보다는 밝은 것 보다는 슬픈 게 맞지 않나 싶습니다 그렇다 우리 슬픈 사람들은 아니에요 저는 일단 와 와 저도 성공한 것과 마찬가지로 밝은 것 보다는 약간 이런 감성적인 거에 좀 더 자신이 있었기 때문에 그래도 그 전보다 좀 더 편했지 않나 감사합니다 저는 오늘 이 자켓 때를 위해서 정말 많은 연습을 했습니다 섹시는 어떻게 연습했죠? 섹시요? 네 거울 보면 섹시한 척 하면 돼요 한 번 더 주세요 하나 둘 셋 둘 셋 둘 셋 예 섹시 섹시 에오 죄송합니다 아무튼 우리 오늘 자켓 촬영 여기까지 끝났고요 모두 스태프들과 우리 MAP 스태프과 할 것도 네 모두 고생하셨습니다 여러분 지금까지 저희는 고파이브 감사합니다 이 ensures 그리고 눈 Earth 솔직 Thunder